އަޅުގަނޑުމެންނަށް ބެލި ބެލުމުން ނުވަތަ އަޅުގަނޑުމެންނަށް ހޯދުނު ހޯދުންތަކުން އަދި އެ ކުލާހުގަ ކިޔަވާ ކުދިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތުން ޓީޗަރަކީ ވަރަށް ހަމަ ގާބިލް ޓީޗަރެއް. ޓީޗަރަކީ ވަރަށް ކޮންފިޑެންސާ އެއްކޮށް ކިޔަވައިދެއްވާ ހުނަރުވެރި ޓީޗަރެއް. އަދި ސްކޫލުން އަޅުގަނޑުމެން ހޯދި މައުލޫމާތަށް، ސްކޫލުން އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް ވެސް ޓީޗަރަކީ ހަމަ ވަރަށް ރަނގަޅަށް ކިޔަވައިދެއްވާ، ވަރަށް ހިތްވަރާއެކީގަ މަސައްކަތް ކުރައްވާ ޓީޗަރެއް. އެހެން ނަމަވެސް، ބެލެނިވެރިންގެ އުއްމީދު ދަރިވަރުންނަށްޓަކާ ހަމަ އަބަދުވެސް ބޮޑުވާނެ. އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑަކީ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ދަރިފުޅާ މެދުގަ އަޅުގަނޑު ކުރާ އުއްމީދުތަކެއް ހުންނާނެ. އެހެންވީމަ، ކޮންމެ ގޮތެއް ވިޔަސް، އަޅުގަނޑުމެން ހޯދި ހޯދުމުގަ، އަޅުގަނޑުމެން ބެލި ބެލުމުގަ، ބެލެނިވެރިޔާވެސް އަދި ޓީޗަރުވެސް އިނގޭތޯ މި މުއާމަލާތު ކުރުމުގަ މިއަށްވުރެ ރަނގަޅު ގޮތްތަކެއް ގެންގުޅުއްވި ނަމަ، މިކަން މިހާ ހިސާބަކަށް ދާކަށް ނުޖެހުނީސް. ދެން އަނެއް ކަމަކީ، މިއަށްވުރެ މާ ބޮޑެތި ކަންތައްތައް ސްކޫލްތަކުގަ ދިމާވެގެން އެބަ ދޭ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ވާހަކަ ދައްކާގެން އެބަ ހައްލު ކުރެވޭ. ހައްލު ކުރެވެމުން މިދަނީ. އެހެންވީމަ، ބުލީ ކުރުމަކީ މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވޭ، ބުލީ ކުރުމުން ޓީޗަރަކު ބުލީ ކޮށްގެންނޭ. ބުލީ ކުރުމަކީ ހުރިހާ ތަނެއްގަވެސް އެބަ ހިނގާ ކަމެއް ދޮއްތޯ. އެންމެ ފުރަތަމަ ގޭގަވެސް ބުލީ ކުރެވެމުން މިދަނީ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އެނގިގެން ނަމަވެސް ނޭނގި ނަމަވެސް. ހަމަ އެއާއެކީގަ މިގޮތަށް މިހެން ދިމާވާ ކަމެއްގަ މުޅި ސްކޫލުގެ ޓީޗަރުން މުޅި ސްކޫލް ނިޒާމް ބަދުނާމުވާ ގޮތަށް ވާހަކަތައް ދެކެވުމަކީ ވެސް އަޅުގަނޑަކަށް ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. އިމާދުއްދީނު ސްކޫލުން ހަގީގަތުގަ އަޅުގަނޑުމެން ގޮސް ސީދާ ސްކޫލް ތެރެއަށް ވަދެ ބެލިން އެބަހުރި މަސައްކަތްތަކެއް ކުރައްވާފަ. އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެގެން ކަމެއް އެބޭފުޅުން ނޫސްބަޔާނެއް ނަމަވެސް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ފަސްޖެހި ވަޑައިގަންނަވަނީ. އެކަމެއް އެބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެބޭފުޅުންގެ އަތުގަ އެބަހުރި ޑޮކިއުމެންޓުތަކެއް ވެސް. އިނގޭތޯ؟ މީގެ 3 މަހެއްހާ ދުވަސް ކުރިން އެކަންތައްތައް މިހެން ދިމާވަމުން އަންނާތީ ކުއްޖާޔާ ވެސް އަދި އެ ކުލާހު ކުދިންނާ ވެސް ވާހަކަ ދައްކަވާފަ ހުރި. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އިމާދުއްދީނު ސްކޫލުން ވެސް މިކަމަށް ހަމަ ވީހާވެސް އަވަހަކަށް ނޫސްބަޔާނެއް ނެރޭނެ ކަމަށް. އިނގޭތޯ؟ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ސީނު އަތޮޅު ފޭދޫގަ ޓީޗަރަކު ޖިންސީ ގޯނާ ކުރި ކަމަށް ވާހަކަ ދެކެވިގެން ދިޔަ ހިނދުގަ ހަމަ ފޭދޫ ސްކޫލުން ނޫސްބަޔާން ނެރުއްވި ދޮއްތޯ؟ ކަން ހިނގާ ދިޔަ ގޮތް ރަނގަޅަށް ސާފުކޮށްދެއްވި ދޮއްތޯ؟ ކަން ވެގެން އުޅޭ ގޮތާ އެއްޗިހި ނޫސްވެރިންނާ ހަމަޔަށް، އާއްމު މުޖުތަމަޢާ ހަމަޔަށް، އެރަށުގެ ރައްޔިތުންނާ ހަމަޔަށް އޮޅުންފިލުވައިދެއްވި ނޫސްބަޔާން. އެހެންވީމަ، އިމާދުއްދީނު ސްކޫލުން ވެސް އެކަން އެގޮތަށް ކުރައްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ވީހާވެސް އަވަހަކަށް.